gampang，Indomie. Indomie seleraku. Lanjut pernah ya? 無辣咯。來片咯。Ya, 食飯咯啦，kawan。食飯傍Indomie咧。你記得記得咧，食飯傍Indomie無相干。啊，傍Indomie摎牛肉咧。Indomie都摎牛肉呀，啊，摎牛肉吼。呀，Indomie摎牛肉呀，記得記得咧，Indomie都摎牛肉咧，摎咧牛肉咧，牛肚咧。啊，yang penting自家無騙出人啦，記得記得啦吼。假如講辣人無多加分人了，食分人了，無做好分人了，分人上門燒鐳了。係吧？該講愛去古井醫院咯，愛照目珠了，中風了，你理解解吼？哎，人家辦到全部都會笑，會笑，都會惹衰人呢。啊，無無啥啥吼。啊，係吧？Kawan。啊，朋友咧，啊，食飯咯，食飯傍Indomie啊。人怕笑，朋友，啊，生無騙出人咯。啊，食飯啊，傍Indomie牛肉，Indomie牛肉啊，Indomie佮牛肉咧，來傍佢哈。啊，炒到佢金金咧。軟結軟結啊！啊？𠊎都騙人啊，恁笨啊！啊，該講中風了，啊，血油了，血壓了。啊，無啦啷。食飯啦，食飯啦。啊，無點點一下食飯都罵老婆。係啊。好食哦。你食飯了。Tadi makan berapa kali ya? Dua kali ya, sama mama. Tadi makan dua kali. Indomie傍牛肉啊，哎喲，牛肉，緊張緊張。啊，Indomie傍牛肉啦，牛肉啦。Tadi dia mau coba yang lain. Kalau ipan ipan. Oh. 像這班人呢，一年365日做事做出尾呢。Tapi呢，哪像騙人呢？哦，人類个人類咧，無辦法，無用个。啊，打包啦。無變啊，Indomie个好食啦，Indomie所以啦，古早味味道像Indomie啦。撈牛肉了。係牛呢，係牛肉吼。就佢無買哦。有無牛筋？牛筋啊，牛肚啊。那緊張哦。啊，飽飽無問題。Dek, apa sih, apa, Dek? Jangan. Ini dia belakang rumah. Ya, ini nyunyuk simpan lagi ya. Simpan nyunyuknya ya. Ini nyunyuk yang nanti kan simpan ya. Ini lah ya. 香死咯，牛肉真正，白飯Indomie，飽飽啊，搞到餐餐都係。因為中風啊，毋會無無沙沙來个吼，偏偏出出个。啊？你毋會無無沙沙，偏偏出出來个類似个啊，係嘛？啊？過了你个朋友家啦，記得啊啦。仰般記得人到了吼。跟人到人呢，無無沙沙人呢，不真啊。啊，人到了，無無沙沙人呢，都不真。 Power off。 佢無無沙沙人呢，都不真呢，麼个都講到，我說你个朋友家記得記得。恁多兜後兜後个人，係啊。佢單儕騙出，真人騙出來个啦。啊，各位親戚朋友們啊，佢講佢單儕騙出，真人騙出來个，就恁多了啦。啊，你都這分明分明。佢單儕無就講啊，啊，無無沙沙騙騙出出來个。Itu kan biasa了，吼。啊？你無強加，始終分騙啊，無用啊，變用。啊，該个騙出恁好啊。該个無得stop啦。啊，真正都好啦。啊。啊，佢無打攏犯罪人啦，會打攏成六七八九十。啊。有一般係老公還是個世界啊？我好啊，現在。啊，當巴拉每日屋下裡坐啊。自家每日屋下坐啊。無做麼个啊。啊，𠊎係啦喏，都無佮你兜競爭做頭路。啊。啊，自家都無佮佢兜儕競爭做頭路啊，又講壞自家，係吧？世界上有恁樣人哦，無計哦。唉，這裡有恁樣人種呢，你這片有个無个啊？講人鬥哦，朋友啊，快啊，快！人又鬥了咧，一日加一日咧，天樣啊，我落水了个暗。𠊎情願等佢到11月，佢1月𠊎無去改變啊，佢1月自家。佢1月𠊎無去變个，反正佢生生，佢命水生到1月。命水生到1月呢，講人天實苦了呀。因為嘛，Tampalak每日門開打開開來，你坐啊，樣照樣。因為講个地步無，都係以為毋會來修理你的啦吼。啊？哎，終於無打攏啊，等你看啊。啊？哎，終於無打攏，每日都等你看。該看你看啊，看你个嘴啊，樣啊，樣啊？就喊佢老婆出來講了个啦，佢無用个人，就，佢無用人，哦，做生事暗淡个啦，無打攏。呀，門个大門沒開，樣打開來啊，打開開啊，就走去了路呀。那個啊，走去路呀。像這無無沙沙，像這裡部分人，這班人無用啊，把那個叫馬龍樣嘿，馬龍苗龍哎，人家來這裡啊，無屋睡，還沒出來歇啦，啊，睡過去。Daripada你該香港个敗類了，分人講啊，恁多鐳，tapi來幾十年樣吼。好像你來幾天个還老樣。問佢嘛？你問佢嘛先，啊，好像你來幾天个還。哦，大家朋友个吼。等Tampalak還啦啊。佢被壓死个。像這樣个人，500个人自家生啊，生到到哪？像這樣人呢，來賓呢？像你食个價落海咧，分个Tampalak咧，一零頭一下，大家講講你知毋怕？哈？係啊。來賓呢，像這个樣个食到个價落海，樣呢，分个Tampalak咧。一零頭一下啦，無便宜，分个也紅兩紅个啦。啊，朋友剛剛講老實話，像這樣人呢，啊，樣人呢，看衰人呢，分个Tampalak也一兩啊，紅兩啊，笑樣啊，都笑啊哩。分个一兩一下啦，一零頭啊。啊？你當真真啊，你老海邊个，你無打攏啊呢？像你該包米个呢？你一包米咧，分Tampalak一下，一下，一開兩呢，粗樣下呢，記得啦。啊？𠊎食鋪咧，可以買你个10個米啊，你知無啦咯？問咩啊？啊，所以，嘛有生得落去，死無啦咯。啦，毋好愛弄米香人啊，用菜香人啊。所以你係老海邊呢，也嘛Tampalak selalu kawan該叫來，無變，把人家按下來呀。哎。我先跌下來，我先。像這樣人呢，自家按，毋會係啦，像講，外邊食到生个東西，全該香人，應該講，毋tolong先就cepat就cepat。 Jadi，你爸爸咯，人生也死了，佢你兜恁勤做頭路个人咯，恁勤食飽做頭路个咧，愛記得啊咧。佢會少好人鐳啊，欠人多少一萬人咯，無正知啊，像啊Tampalak無做頭路時間啊，諗到八到少到朋友家鐳个。Jadi你兜這少朋友家鐳這，你愛記得記得啦，你兜啊，這啊，字啊，香港个哈，台灣个朋友啥借到个啊，過來啊，還有啊，分印尼个朋友啥欠到个啊，愛記得記得辦人咯，啊。做大頭路个人啦，呀，會有，係咪本身無辦到了呀？像你無打攏啊，會有檢查那一煞了無，填辣針了無，呀？愛記得辦啊，做頭路頭家，hello，啊，呀，會有做工白事啊，還頭家老了啊，啊，每個人家係小單就辦了兩張了，人生也是無變啊，包分工人啊。 包分辦工人啊，jadi愛記得記得啦，啊，啊。像你部分人呢，食飽講你懶尸無做頭路，係幾時分佢啊？啊？每個人，人家小女長啲啊，啊？加朋友啊？啊，Tampalak係講話係恁talang-talang講話啊，該係毋會講。看你兜比較在位頭啊，因為對人講話都有。像恁樣講話都talang-talang，你知道，毋會講話，從此打結啊，從此打結。啊，從此打結講，咁啊，無食，不然無，𠊎langsung talang-talang講話。自家talang-talang講話過好嘛，朋友？自家talang-talang講話呢，兩班過好。Terus terang个呢，毋會講，無無沙沙樣。講好話啊，哎呀，好了，食飽飽了，好。唉，毋敢拜神啦，因為講咧，毋敢當香拜神呢，食飽飯啊，較多神啊，朋友。恁好了，食飽飯啊，朋友，就是飽飽。你較30歲。哦，海平，行路較有八角亭，Facebook最強也騙人，佢講佢恁多事情，無就恁好講也病痛中風也發頭。毋知兩班好，毋知兩班好，在Facebook丟街頭。老海平，人生一夜總風平，無就也有恁好，麼个事情佢敢做？朋友，你兜儕人各人聽好好。哈，這个老海平，親像無就人，行路較慢包啊八角亭。Ya, selamat malam, si Pak Jaman aja, Kak. 中間有人家係分佢多多多食買呢，食啊，白手蕉咧，啊，老生食熬蛋个，熬蛋過門个咧，啊，你分啊。啊，多多食咧，白手蕉咧，過多多熬蛋个啊，過門个，啊，不根本毋會掉个咧。有無啊？老海平，行路較也八角亭，在Facebook肚，排到最強無就人。人家說也个名也係無就平，最強騙人，啊，最強騙人。這屋下八個。啊，羅海平，人家說佢中風病，佢講佢个病痛，病痛不到中風。講來也講去，吂知佢講道理。在Facebook都免心思，緊知笑哩。所以人生會仰形，羅海平，派到最強來騙人。這條歌年歌，已經愛恁樣做到。Botak Lung, tahun ini dia dapat angpau dari luar negeri, makanya suka ngamuk-ngamuk. Nggak dapat angpau ah. Ah, ngamuk-ngamuk ah. Ah, makanya Alung Chin dapat angpau dari Aceh luar negeri, makanya dia ngamuk-ngamuk, marah-marah sama sini, marah sana sini. 無得到紅包了呢，無分我紅包了。啊，恁樣講，家庭主義這個家庭，佢兜个posisi hidup sesuai KTP, seumur hidup个，甘願坐牢个，甘願坐到死啊。Sesuai KTP ya. Ya, mengharap pemerintah, wah, sesuai KTP ya. Ah. Kah, cuma 苗阿龍个，該sesuai KTP, kenapa?佢mengharap个pemerintah分, ya lah. Ah, bukan pemerintah分佢, ya, 無事佢無事咯, kawan. Ah, kamu ada dapat enggak lah? Oh, 六哥無想這，六哥人selalu白个講話啊。六哥人這無講這，無講，分阿姐香港、台灣分紅包了，𠊎人selalu講話apa adanya。恁白个人个講話哦。𠊎講話langsung terus terang，恁白个人，Tampalak無想你做个，清楚。啊？無想你做个。𠊎雖然佢兜啊，在外个地方恁多時間六哥了，tapi呢六哥無想你做，𠊎 dari dulu了，毋係啦。人生也係个，該兜啥兜後了，你个，係吧？毋係。人像該兜，該講白公生了，毋知咪幾百都無啥啥。啊？啊？人老了，啊，博人買細婆衫褲了，你該，你講Tampalak啊？你講Tampalak愛無啊？啊？你講Tampalak愛無？無愛，你就講。啊？𠊎咩叫頭叫腳，你叫頭叫腳，你無該講恁多話。自家咪這班叫頭叫腳咧，會叫會笑个，會罵咧，會咧。查強保人本个咧，該無語言道理班个嘛。又罵，該又會笑，又會叫，該罵無打電話分佢，無接到又講叫。係啊。啊，該又罵萬事如意。唉，這班人啊，全部用叫頭叫腳。總之有人食到啲老單个呢，無愛丟人啊，像這班人像个悶啊。啊，悶都會悶呢，像个悶呢，會丟人呢，食飽丟人呢。Latihan啊，來。哎喲，呀，自家學學下latihan。哦，無像个，食落海邊，該樣嘛該。嘿，該便宜个kehidupan selalu。Ini nya lako, nya lako ni ba lo kaleng kaleng. 來便宜啊，會毋會？啊，會緊滾毋會，𠊎應你啊。係嘛？毋係啊？你看你去頭那殼分分，哦，𠊎應你來你。係嘛？𠊎開張鋪分你啦，來便啦。Jadi，你無水食啦，食到你袂見姐姐个，每日滿包啊，發覺天个要空啊，哈，分你無水食了。食你个腦筋打開來哈，毋會个硬硬扁支支，係嘛？毋係真个，langsung terang-terang个啊。像恁樣人細小個仔真知，你無朋友講。哎，佢把到你啦，好，加零加零个人樣咧。佢分明啦，佢都毋知你啦，嗰個，哦，天下無敵个人，佢毋知咧。哎，天下無敵个咧。啊，佢都你啦，嗰時加零加零个樣咧。啊？中共邊，你愛𠊎印尼嗎？係你愛𠊎印尼講好啊？啊？該你無時間，該你無時間啊，該嘛包啊，你愛空下樣啦。朋友啊，剛剛講佢啲嘛，佢家己也空下啦。佢嘛包啊，你家己空下了。哎喲，該嘛包啊人啊。哎，出張譜分佢咧，出張譜咧，jadi佢健康。佢會打空念做，做5點零个念啊。你知啊？啊，佢會日日念啊，佢，啊，像該廟下龍了咧。啊，自家分佢博个朋友，你恁細做个人像該廟下龍了。該分佢弄無上千个了，了。乜佢弄無上千个啦，可啊，你，問佢叫麼个樣啦？啊，你問佢叫麼个先？你會還無間細做个樣啊？來片有個大做个無？啊？乜你會還無間恁細做个東西，用下你啦，可以的啦。哎喲，認真朋友。啊？哦，你問佢叫麼个，你來片啊，你叫麼个啊？你講佢个暗晡時節咧，朋友家咧，又淡薄仔出張譜分你。Jadi你頭頭講恁少分分咧，个暗晡佢報時節，報時節啊，來片你个暗晡報時節个啦，啊，哎呀，啊，都無還無，啊，然後你來片咧，个暗晡，𠊎出這張譜分你咧，出這个暗晡，順順睡了吼，呀，啊，你三分之一了忒了。Jadi你來片你三分之七隻了忒先，啊，了忒了啊，分你老婆嚇到啊，啊，該分你老婆帶人去打你啊，啊，嚇到了。Jadi你報時節，你三分之一了忒了。啊，你个暗晡乜報時節咯，報時節个，報時節，呀，啊，聽講你該環保啊，該醫院呀，該班路邊个醫院就做APD哦，來吼。啊，你乜班騙人騙來个哦。啊，你記得記得。哦，哦，佇落海邊啊，你，係啊，你記得記得咯，吼，啊，該暗晡，報時節了，報落海，報了佢出落海目啊咧，落海目啊，啊，你記得記得咯，啊，你哪一種个？恁細個佢無去朋友啊。啊，這細個時陣真个，去到該个肚肚裡裡拜拜，手軟腳拉去講，啊。目珠毋好了，看毋到了哈。你目珠毋好，該你乜有面目上心片个出去吼。啊，頓針呢？哎，你來片个目珠去毋好，該你都乜有面目上心片。面目上心片啊。啊，來。你問咩啊？啊，朋友家，啊，你講佢知，係講佢个，係講佢目珠毋好咧，佢來片咧，你佢乜面目上心片呢，都能出去吼，也毋係點點去講古今醫院醫療个咩，古今你來片咩寫病，也毋係鬼病，你半屁病啊。哎，來片呢？來啊，啊，你乜个用，你乜寫病，也乜賣病吼。你來片咧，無時時咧。分批評哈，朋友，有無分批評哦？啊？Jadi dia ni posisi ka ami, Chang Kai Lon ni kan dia donatur ya, Chang Kai Lon ya. Ni講佢哋，你開補助，你開補助咧，羅海平咧，你喊佢咧，愛報稅息。等到佢出羅海木啊咧，出羅海木啊，你記得記得啦，啦，你講佢哋啦，你開補助咧，你開補助咧，𠊎分佢血一个，佢會順順，也佢毋會用拖拖雜雜了吼，也毋會落落錢，煩無錢了咧，過來麻煩老人家了咧，毋會麻煩老親戚朋友們啊，係講價，暗佢講，佢講佢跳過就跳過，跳毋過就跳毋過，恁樣啦。你講佢哋啊，羅海平啊，羅海平咧，你中風片，咧。𠊎因為多少年个日日咧，𠊎就會可能，𠊎會多少年个日日你會可能，恁笨啊，講到你个環境恁多，𠊎看你个日腳咧，羅海平个日腳啊，這個，羅海平个日腳吼，羅海平个日腳係，佢你知辦賣無朋友，佢隻隻个空咧，佢還講蘿蔔絲絲咧，佢翻破，佢翻个細破三股過年鐳啊，啊，𠊎係算啊，當過算啊哈，羅海平，子子孫孫，一目一目，一日，哦，係啊，佢翻个細破三股鐳啊，jadi佢還騙毋夠啊，無騙啊，kawan，佢愛買，佢博你多少萬分佢。佢乜騙佢个細破三股吂買到。啊，樣啦。啊，過來佢單儕起心个三股juga，啊，吂有買啊，吂有買。你羅海平看佢就會過吼。哦，佢就呢個，就呢個。佢就這店个過咧，啊，因為到這店係，這個羅海平咧，佢做責任咧。吳宗憲个人啊，有條線啊，有條線呀，佢吳宗憲辦啊，佢吳宗憲啊，吳宗憲啊，佢還會在面呢兜，佢還會在面呢兜啦。啊，朋友啊，啊，該羅海平都吳宗憲个人吼，佢還會在面呢兜儕，無無儕儕呢兜，呢兜朋友啊，無相干，該係四儕分佢啊，準食白包分佢吼。啊？記得記得啦。啊，該阿彌陀佛，係講你想愛平安順利，無災無難，無病無痛，你拿這符咧，啊，這青符你咪保守去咯吼，啊，因為到呢，你羅海平呢，有隻空心啊，過來你廟下弄个了啦咧。你三分一隻愛查下佢，毋會點點个Facebook肚个牌啊，係啊。啊，該暗暝，你這本燒無朋友个，啊，燒下佢吼，个大門心个吼，燒，燒个落个大門心个，在你个三分一隻後轉吼。你記得記得啦。啊，你啊，這細菜人真个來拼來拼。啊，還沒講啊，你別喊我恁細師傅啊，有個大模啊，啊，你繼續來拼。啊。從你个，你是淡薄仔咧變人名啊，來拼。你是兩个三人名啊，望你目的，𠊎都望出來。呀，樣般樣面到你，像𠊎心肝肚酸你來拼啊咧。因為年到了啦，細破衫褲都愛啊，樣樣愛啦，你樣个樣愛啦。啊，辦了啊，kawan。哎，無人，佢南到北到咧，是𠊎感覺講驚怕。像該來拼呢，佢無南到北到了，就無南到北到。啊，佢南到北到係較愛做人生事啊咧，tapi佢本人做到啊，佢恁白了啊。第一，龍幫人識，啊，做龍幫人啊。第二，分老婆毆忒啊，啊，樣啦。佢南到北到了，就問佢做啥啦啥啦滾啊。佢揇到八到四，你毋好講壞老婆，啊，係啊，博朋友較轉向，佮朋友較轉向啊，這毋好講衰人，恁樣啦。啊，佢都講salah人啊，佢講到較藍巴拉人啊，佢得咧。你叫姊妹呢，都死到頭重个，恁樣知啦，來源。這笑好在吼，朋友講。Apalagi你botak當樣嘿。恁細組个。啊, gimana kok kayak gambar anak toko lah kok? 各人个師傅，各人寫麼个，看你炒麼个鋪个，看你炒麼个鋪个，你寫麼个鋪个，哈？你寫無上鋪，麼个鋪，各人炒个鋪。有暗記事个名嘛，看你寫麼个鋪啊。啊，都學到啦，吼。啊，最重要个位置，這裡啊，學鋪寫鋪詩啊，該就係這裡。鋪詩咩，該會好改啊，你知啦。啊，這裡好改啊，寫鋪啊，你知好改。這裡法律你知好改到。有人加三條，有人加六條，有人加七條。啊，這鋪詩，鋪詩係你知好改到了，講呢。有麼講咯？啊，佢加落，別个下了這裡啊，這種寫這個。你怕頭上去找手工的，這裡。啊，你咧，啊，兩個咁樣，兩個咁樣啦，小觀看，介紹你看啦。這裡好改咯，沒有嘛，啊，本人好改啦。啊，這裡好改咯啦。啊，從前有人家用寫，啊，這很糾結法律的啦，啊，這個糾結。啊，你糾結該法律這裡，啊，你用加兩條，用加三條，啊，有人加五條，五條，一條五條。看你个師傅啦，有哪啦，啊，看你天會開師傅班有啊，啊，用加五條，啊，有哪啦，啊，用加五條，看你會開師傅啊，用加落五條，一條法律啊。啊，這下無國泰人个師傅，糾結這個你得苦改啊。佢念自家，念自家个，愛報你啊，為得个啊，這你得糾結啊。這個係苦改到吼，係吧？這無自家跟，叫講來跟，報你多少，啊，加上你還你擺跟，有作用，你看好作用，呀。像講五類對吧？五類，五類啊，五類種啊啦。啊，你別想五類之時，你小寶寶，小寶寶你多啊，啊，這個係小小个時間，你知咯，啊，寫一隻講時，啊，寫類時，五類時咯，啊，跟你學到。前面明明咧學到啊。該五類時愛擺好，該時個忒長哦，毋了了，都老實講哦。你五類走咧，你擺好好啊。你亂來五類哦，愛擺好好啊。啊，是嘛，你按呢拿過，咪用卡个咯，愛擺好好啊，你五類啊。五類走咧，愛擺好好。你無拿來，你還無南國北國用啊。好哩。食鋪了咧，啊，食鋪了，天生鋪了咧，佢都食生鋪了，還無南國北國用个了。急急个下用个了，鋪裝東西kan，急急急急下用了，啊，像自家會講，會用人工頭个，哦，人工頭个咧。啊，看你看你麼个用，看自家麼个用咧。啊，自家食落去下咧，話都想打機器，無試過痛，樣啦咧。啊，過來想打，袂去，自家去想打了，你理解解咧。啊，會打交个下咧，無試過痛。啊，過來頭有你種鋪咧。可能佢細細人咯，你看細步子啊啦。你明白？你看有个酒个，有个，你看無那个，外國人咧，還無，自家諗到不多用一下咧，諗到不多用一下咧，買啥自家毋驚啦，就數啦。你係以為打到出去，哎呀，你自家無試到痛啊，有無？係講你好，聽到大結來咧，好大結來，佢就分你把，好大結來，佢就分你帶保鮮布啊。哎，無个了。哎呀，大結來啊，大結來保鮮布，你用帶你做做，你會心肝會難啊，心情會毋好个。從那邊就會到个啦，帶个大結圖案，帶个心情會毋好个，講你那邊个，你會當大做做。佢拿淘寶新鋪啊，意思出門會多生事，毋會緊分馬打作落了，你个啊，佢帶五個做作啊。𠊎帶五做作東西，你問啊，大家你緊帶你心情緊毋好，係啊，你去放開啊，佢那放開間，佢就毋會嘛，啊，佢就毋會啊，佢樣好心啦吼。大家个東西，你咪講過下嘛，有收到，朋友。𠊎早知該行个在馬來西亞美麗个有大學，大學，大學，大學啊，大學。𠊎最尾𠊎該張鋪頭啊，該張鋪頭咧，𠊎工廠做个該張鋪頭啊，𠊎頭該樣支付咯。該慢慢該無按垃圾个無，支付了，按垃圾个無，慢慢又貴啊，該無啊，該無又貴嘛啦。又貴啊，垃圾个，家己咧，修補咯，修補，𠊎到三个月修補咯。𠊎一儕、兩儕、三儕，三儕月修補。該張鋪頭𠊎真正美麗个。𠊎那考慮該壁啊，該壁啊，該壁啊，𠊎那考啊到啊，壁啊，考啊間。你咪知考啊考啊，笑笑好笑好間，該頭家講个鋪頭那踩个喎。呀，用麼儕敢踩？該隻上面叫𠊎啦，用還蠻凶殘了，用還蠻巴拉。人家新加坡，用凶凶，你又毋敢踩个鋪頭無用，你敢無用？𠊎講，敢𠊎講，啊，無，上个鋪頭啊，啊，上个做嘢嘛，哦，𠊎再來厲害咯吼，啊，你也會來師傅，你會吹馬來西亞米个師傅吼。啊，你丈夫，𠊎當天燒轉辦等你咯吼。啊，已經本身人落了，𠊎都念佢知間。啊，已經本身人落了，𠊎毋知該丈夫了無那茶，因為又貴啊，又貴啦，又貴，無那茶。該丈夫了咧，落海門个咧那茶，茶間，茶𠊎都當天啊，三支香，五分錢錢咧，𠊎都燒落去。當天送轉辦去，你為東方來、西方來、南方來、北方來，你咪轉東方、南方、北方咯。啊，其中你啊，該位所有人歇了，有人知了。哈？講啊，有質哇，有質係從哪單儕了？𠊎有無啊？𠊎頭家有無啊？有無咯，打龍骨咯，龍骨打來就感覺從死骨，這鋪咧，鋪裝有走紅來啊。講啊，龍骨鋪米啊，有點無咯，點無，點無，𠊎講啊，偏有個地哦，你看該丈夫，𠊎擦一鋪頭个，𠊎當天燒个，到尾還有走出來啊。𠊎比我个丈夫啊，一隻，該鋪子一隻啦，又叫佢走出來啊，該把落嚟把子咧，又走出來啊，哎，難掉幹嘛？𠊎想𠊎本20變質啊，有佢拍晒咧，無意思啊，點無出來啊，打龍骨啊，還點無出來啊，哎，𠊎那烤烤就會質間，還點無啊。哈，點無咧，哎，毋會𠊎忒奶咯，𠊎見無咩啦。𠊎見無咩个，無變咯。𠊎反正一張，𠊎寫張鋪去。食了一張鋪落去間，摸下个鬼馬出來就咁樣，間阿毛个鬼馬出來。砰砰砰砰，鬼馬呢，啊，出來哩。哎喲，來个天辣个，个天辣間个打到放花。啊，都該啲丟責啊。哎，請佢來，講嘛，請佢來，佢請佢來看𠊎啦。佢毋係在佢，全無𠊎个，𠊎都無得走个。𠊎講啊，你做你，𠊎做𠊎，毋係不行，你𠊎自家做事。𠊎爬出去，有个多掉啊！你都个慘痛，你別送啊出啊！送啊出，抓哪下啊，跌哪下，難過。跌哪下个，口袋買个，買个，个有無滾个鐵桶安床咧，啊，就蹲來啊，蹲來，敢毋會人送到樣个，𠊎蹲个死命个咧，人送樣阿媽行，jadi毋會帶上腳咯。啊，就蹲來啊，真蹲啊，該鐵桶真蹲低我咧，也放𠊎跌啦。好像自家買叫厲害，叫靈渣人咧，還講毋靈渣人，就毋恐怖人咧，這些啦，哈，你弄麼个東西先開个啊，還沒有弄個鐵桶先蹲下來，蹲下來啊，講啊跌啦哈。該鐵桶啊，該鐵桶啊，有隻，該鐵桶白哩，白哩啊。欸，佢來一下咧，該鬼嫲來一下，係sore時間。Sore時間咧，左右有，該兜嘛，溫室工廠，𠊎分你隻，買隻花，就有隻咯。4點零sore啊，4點零5點啊，係。該兜儕做事吂轉啊，有儕返OT个話，返，啊，講𠊎無講這兜儕知，𠊎點點，𠊎驚叫儕驚鬼啊，𠊎驚叫儕驚鬼咧，𠊎毋敢講。係啊，𠊎想，像該个，𠊎真儕睡間都係恁樣个，講。𠊎咧啊，睡間都還係毋去啊，啊，𠊎把向到該鐵巴个晒啊，用鐵巴，大漢用鐵巴个當當睡。該大下咧，啊，恁樣毋定驚。自家知嘛，自家看到嘛，看到，做麼个你打嘛，該鬼，你落間肚，做麼个該望望望望啊，啊，佢就係你，佢望望自家樣啦，望望下佢就係，做麼个，𠊎無睡目。來，來，來，該鋪咧，佢想尋𠊎，該鬼嫲尋𠊎啊，尋𠊎啊，𠊎就打開佢巴咧，咁啊。哎，𠊎想話該鬼嫲恁樣去咧，咁樣佢都自家搞零搞零，吂个講，𠊎在馬來西亞做事，先个兩三條个，𠊎个打阿俊啊，本店，𠊎朋友个阿俊个咧，從無運啊咧，啊，𠊎兩三條个嘛，知啊。有垃圾東西你就會知啦。哎呀，原來通都會過實買。佢食買佢過落來歇來歇，都下鋪啊，下鋪啊。啊，佢幫通佢過實買，分店人家，啊，分店朋友。係啊，佢有做，佢無搞，佢師傅有做。佢會分人買到啦，佢毋擺了。𠊎還在該間屋，頂難。佢也無線呢，你講嘣嘣嘣當當，用个打腳球，隆隆嘣當當，用个細細部機，燒了，个細部機了腳球，爬上當高過看看，啊，上當高，當高望，望麼个？啊，上到當高了望呢，望麼个東西啊？無麼个東西。自家看你，看你，本身你看你鬼，望你鬼哦，無搞，自家記哦。該米粒地方个，來上五個啊，經過山哦，比上就樣，翻過頂江。在米粒地方呢，經過山哦。過山，過頂江。你吂細細，cuman，佢个山腳樣樣先樣啦，佢个山腳樣不了樣啦，啊，該江肚，江肚，他媽啥，海山頭肚啊，樣山江，山江，山江，窄窄个江。落去个个點夾哦。𠊎過來，𠊎在香港个下尾啊，𠊎在香港，分佢个點夾个啊。在屯門个咧，啊，該个个點夾。轉來，喂！在屯門个个點夾，該橋下个。𠊎biasa一轉間，𠊎大家去橋下過咧，大家學堂脣咧，學堂脣个咧。𠊎講過一隻學堂，𠊎自家撇頭路過，一隻細籬笆門。Biasa，𠊎出，𠊎就大家出，該𠊎出另外間轉去，學堂个，𠊎大家學堂脣个過。一條該廟，有人家个榕樹啊，佢咩榕樹啊，講你咩樹啊，佢隻會硬个，啊，佢隻大皮吧會硬个，較真正驚。Jadi𠊎一過下咧啊，該鬼啊，該鬼命𠊎，𠊎知知東西。Jadi𠊎出去買東西吧，𠊎落下樓嘛，落下樓下7-Eleven買東西，7-Eleven買煙嘛。該鬼啊，命啊命啊命來！𠊎教大家數條下過了，該鬼啊，命啊命命來，命來間，講就破啊去，破去間，𠊎分佢走咯，𠊎分佢走咯，𠊎就破一手啊，佢命來間，會走𠊎面啊。𠊎仰破个，無𠊎哩手咧，分佢走幾條路，分佢走幾條路，五條路啊，五條邊，五隻手掌，五條邊間。過來𠊎就交代𠊎媽，也不是大概過小心小心个講。佢出到車坪嘛，𠊎出到車坪啊，龍門龜啊，龍門龜車坪。係食不是你單隻个過就恁夾，恁定驚。該經常該有貨，剛剛知嘛，啊，該地方有貨，有垃圾東西，有鬼啦。𠊎乜較耐，過來𠊎在香港深水埗歇一下咩，在深水埗歇到一下咧，咩啊？𠊎乾脆，𠊎歇地久了，地久了在深水埗是無咧，無咧貨，上咧，用腳行个啦，用腳咧咧。𠊎上到第七站个下，就驚麼个鬼啊！該咩哦，該棚太無單啊！你知啊？跟該無主恁上單啊，恁上貨啊！這樣暗沉暗沉个單樣啊！你講講个貨哦，等下黃色个單啊啦，黃色个啦，黃好黃好單啊！Jadi恁上天啊，該無主啊！用黃好黃好樣本啊，像樣暗沉暗沉个啊，像樣啊，像啊，別走去kan，啊，用暗沉暗沉，tapi𠊎這邊恁講啊，佢暗沉暗沉个呢，暗沉暗沉啊，看到轉啊，用恁个比咧啊，用暗沉暗沉啊，用暗沉暗沉个啦，啊，看到路用暗沉暗沉呢，看到路，總是一陣啊，甲鬼就上三星啊，鬼啊，鬼啊。鬼上三星間kebetulan，三月加幾日，3月加幾日呢，甲鬼上三星，加幾日去啊，還落加幾日去啊，甲鬼上三星咯，𠊎在香港啊，佢鬼目珠，啷啷，真望𠊎哦，就感覺𠊎上來行啊，都無看到腳下啊。佢全部下身𠊎無看到啊。而且，佢望𠊎望佢，上來望啊。佢望佢啊。佢樣啷啷，佢上來望啦。佢望𠊎望佢啊。佢應該望𠊎上啦，佢望𠊎下啦。𠊎上來三星都無樣啷啷。啷啷，𠊎像𠊎又上又，𠊎左右上哦，又較大啊。𠊎像四合都毋得啦，一合、兩合、三合、四合，你上來望咯。五六合，半下到轉去過𠊎啦，無啊哩。無啊，剛剛都胖哦呐，kawan。𠊎面都胖，就驚馬里夫係哦，都有鬼哦，平常都有鬼哦啦。自自家捧酒啊，啉捧酒啊啦，𠊎啉。Jadi𠊎啉捧酒啦，𠊎驚啦。𠊎人都捧酒，驚到啊！𠊎都坐穩裝板凳啊，jadi坐穩裝板凳咧，𠊎第九站啊，一站啊，第一站行到七站啊，該腳都腳軟咯，行路毋講。哎，無係較驚啊，老實講啊，較驚，驚到坐穩裝，坐穩裝，到第八站就倒去啊。對啊，坐上第九站就倒去啊，就幹嘛啊不把，裝好了，又轉變啊，又倒去啊，你是啊。哎媽呀，哎，了鎖匙哦，了鎖匙，了鎖匙。𠊎老婆吂轉啊，𠊎老婆做事吂轉啊。啊？𠊎就等𠊎老婆轉了啊。大下上啊，來話等佢啦。𠊎老婆啊，𠊎老婆上啊，晚11點轉，11點轉。都等佢。啊，等佢做事轉啦。𠊎老婆又吂轉，又幹嘛？自家都靠錢分佢，毋敢啊，驚佢罵。自家大下等佢轉啊，等佢等到無轉啊啦。啊，了下等佢轉啊，別說。等到無轉。哎呀，靠錢分老婆，老婆你轉吂吼，問佢啊，講，𠊎們先上上房等，𠊎就等佢轉。又無吂有拿鎖匙，有拿鎖匙，等下，有拿鎖匙，大下來个，等過來有拿鎖匙，你把鎖了，也，今日等𠊎等下，安到你个知。有拿鎖匙，就吂時間哦，等佢轉啊，無頭啊。啊，等佢轉啊，上啊，上佢轉，啊，有本事就換到下食東西个嘛，喏，自家連等佢轉，啊，兩公婆出去食東西了。等哦，啊，就9點零10點慢慢轉啊，等佢做得暗啊，佢暗暗轉，啊，都行暗上。該都印象都過咯。三下，就係啦，落到𠊎轉落，落到𠊎見到，因為這個香港見到，往擺知覺啥，平平講，平平講，該隔壁人走出來。佢講，佢問𠊎做麼个，𠊎隔壁人間拜神个人有个，拜神个人，該阿姐番邦人先吼，佢都大陸人，大陸妹，曉講客家話。大陸个客家話都講到，人跟人話樣形啊。同，欸，弟弟講，有什麼事情問𠊎吼？哦，𠊎講，哦，就問𠊎吼，弟弟有什麼事哦？我見到鬼了。哎，我弟弟，我見到鬼了。佢講，講緊你啊，講緊你，講𠊎看到鬼哦，我見到鬼了，吼。這邊嘛，嘛落。落个街啊！你應該問𠊎無開到，到時，忒亂啊，馬上對落來，對落該个講轉去。佢問𠊎會遇到啊？佢問𠊎會遇到哦，第七樓个哦，佢第七樓對𠊎對上，對上到位等過嚟。佢講佢係看你个樣，你看到你也係樣，你會愛个樣哦，你面那洗鹽水樣，係因為你落去樣。叫𠊎洗鹽水啊，鹽水了，落鹽水洗去，佢放吂了，落鹽水分佢洗个面，𠊎記得記得，啊，大陸妹，啊，記得記得，啊，你係恁垃圾恁物件个。啊，大陸妹啊，這個先吼，隔壁大陸妹啦，這個先吼，先吼。佢做先頭做，做紅衣，紅線做事啦，家己都，欸，所在轉，4點零去轉，到時做做，𠊎家己用隔壁啊，佢家先吼，家先吼，大陸妹。哦，佢兩儕都，佢兩對面都係人。佢兩對面大律師話，人都大律師話，jadi該大陸妹徛向拜神啊。該下都上神堂啊，袂想無用啊。講這是了，兩對面啊，一隻上神堂，一隻都拜神啊。Jadi該拜神个該大陸妹，因為這個向出到大門去啊。佢按到出佢隻大門去啊，過來，該燒爐了，佢就出大門去啊，燒爐啊，燒爐啊啦。燒爐佢徛向擺心間。Jadi該香港人啊，該香港人，香港人呢，都信主啊。罵佢啊，罵佢啊，意思講要反恐佢了，毋知蠻多，用佢放佢了，佢个用个態度會放佢。該態度會壓啊，壓咯，用，你世界上你單儕係你無用，你出去香港你單儕係你無用，咁咪沙拉个，恁樣會，該態度會，恁樣會咪沙拉。吵了，吵了，帶polisi來，有無用啊？Polisi來啊，警察來哇，警察來，𠊎咪打開門來看咯，等佢吵咯，等佢吵咯。該也無得不看佢想吵啦，嗶啵嗶啵，聽得講講講古背聽得噼噼啪啪。佢講𠊎放佢哦，講𠊎徛向放佢，該等𠊎聽到好笑，哪個都看𠊎笑哪。佢講𠊎你本背拜神，𠊎个日子好哦，講𠊎徛向放佢哦，係啊。佢學个polisi哩。然後𠊎打了，打律師个，salah satunya pindah个，後尾pindah走个，一隻pindah走个。哎，毋係，新堂个手術啊，啊，你pindah走了，該屋主講，無事，𠊎調走你別隻間咯，然後毋會共間咯，不是，要無用个。啊，然後打律師啊，該真正真幾拜神个。拜神个話，真幾拜神打律師，用个香港可能佢了，用啲買了，呀。拜神無用个咯，你都打律師啊？你去當到啊，你上世無香港哎？啊，無其實𠊎當巴拉个別人啊。你啥去當到啊？拜神拜到打律師啊，該30年前个哈。剛剛隔壁人嘛。啊，你說30年前你啥去當到啊？你故事落新聞了喂，打律師，你去拜神个啊？剛剛兩個別人嘛，該這是喏，該真正好个，這。當佢會講你去保分嘛，講啊，這做本你去了，講。我忙啊，等我老婆轉，講你老婆忙轉，這老婆啱，講。講啊，帶你出去買樣，講啊。講啊，帶你出去買樣，講。𠊎間有公共服啊，啊，佢會帶𠊎出去買，買麵包，買煮麵了啊，煮麵線了，你，佢帶，啊，佢帶𠊎去大下食東西。佢若會來，佢問𠊎講𠊎印尼，哦，講你印尼人，講。講啊，你印尼人，還話𠊎講。講你的華語講得這麼好呀，哈，啊，用个哈。你的華語講得這麼好，然後，啊，說得這麼好，是嗎？𠊎講，我看上去看來，哇，好恐怖啊，樣啊。啊，講你有讀中文啊，有無啊？有讀書啊，讀中文啊？沒有啊，沒有。我的華語看電視看來的，看電視看來个呢。看電視看來个呢，佢也你喊下到啊，恁恐怖樣你。看電視看來講个呢，恁講个，恁厲害哦。佢無老公做个。佢無老公，無老公啦，啊，佢janda嘛做个，真啊，真啊。佢biasa買過个，弟弟，弟弟，用佢先來。無頭啊，佢無頭無聊啊，𠊎做个，个，𠊎還佮佢買setting komputer了。𠊎佮佢set个komputer个laptop了。啊，setting komputer，𠊎做ID分佢了，搞強迫，𠊎意思講，啊，講，如果你自己沒有什麼好玩的，打電腦的行啦，講哈，打keyboard啦，可以嗎？你要嗎？打keyboard哦。啊，問佢愛打keyboard無吼？啊，你，啊，𠊎都改做隻ID啊，你咪先買咩？我咪笑毛做咩？啊，買，我咪改做隻，你咪先買咩？毋記得咯。無，也買咩啦，先你買咩啦？改做隻ID分佢啊，搞keyboard啊，𠊎都教佢，教𠊎做啊，教佢教𠊎。教落去kan，𠊎都應對落去吧。你就講客，因為𠊎佢biasa落印尼group个，佢也可能佢會解用个。啊，今晡無聊啊，今晡又搞天波，又看面了，有啥拗埋啊，吵埋个，小心點子。小心這个，啊，照樣講，恁多lucu-lucu aneh-aneh，terjadi aneh-aneh。Ingat。Tapi nanya照樣講啊，朋友家照樣講，核到呀，sedang-sedang啦，樣，忒朋友頭，咩無？係問題，自家無朋友家時分哦，無人帶你行哦。啊，無人帶你行哦。照樣講啊，佢哋全部个人還嘛做事啊，還嘛做事啦，你無機會啊，樣去香港尞了，無麼有機會講去行啊，一定有啥做事真。這啥分日子嘛，分日子个都分日子啊。啊，你一禮拜會帶你來行，个一禮拜成功啊，問過幾大樣啦，啊，會行啊，會行啊，會行。呀。這樣搞到自家masalah在香港。𠊎在香港你biasa了啊，𠊎每日屋下跍，屋下跍間。啊，自家每日屋下跍。每日屋下跍。無食無啊，屋下跍啊。啊。但係屋下壁啊，這了，啊，這个，佢無頭啊，啊，𠊎有這个了啊。啊，這行咯。像啊兩公婆生啊，袂相拗相拗啊，又毋會相吵啦，又好好講嘛，又一禮拜啊，好好講啊，因為佢聽𠊎唱歌个客多朋友講，𠊎毋係講空个啊，但𠊎係毋係講便宜兜个哦。𠊎在香港呢，𠊎都看𠊎唱歌呢，在香港，香港應該大陸人呢，還客多，係啊，用你个啊，像唱吉你歌樣，跟客多𠊎講，你知𠊎印尼人還沒分吧？哎，用你唱客家歌个啊，你唱吉你歌个恁樣，唱恁準樣啦，毋係唱恁準啊，你毋知𠊎往擺𠊎个hobby，𠊎个hobby唱歌咧，都係人唱歌離奇咧。傷心太陽了个啦，小小鳥了个啦，𠊎都係人唱離奇歌啦。Jadi咧，佢唱到咧，個忘記了个啦。用來歌咧，啊，難每人唱，你不要唱到你這樣，人嚇到啊。𠊎 biasa kan，也下開个，全部kan，𠊎做DJ唱歌，佢聽到到，佢聽到嘛，𠊎兩個壁，跟住都跟住樣聽到到。毋講買佢洗菜樣時間聽到啊，佢洗菜咧，啪啪滾樣咧，啊，佢會洗滾開了啦，時間聽到到。Biasa佢講，我開始唱歌啊，樣啊。佢嚇到嘛，𠊎就話，欸，你啊，啥樣？講𠊎AV老公啊，𠊎AV老公啊。佢嚇到嘛，又因為就出去隻男人出來來人啊。就你是誰啊？你找誰？問他。哎，哦，我在這，這是我家啊，然後我是AV老公啊，最快就佢認識𠊎下咧嚇到啊，𠊎開頭最老，跟路下，老母下咧。嚇到啊！𠊎老婆去做事啊，做事間，佢鎖屋啊，鎖个門關啊，鎖个無通。佢也開門咯，開門也開門，間望到佢兩個壁望佢，望到佢間，因為在香港無，你對面啊，你對面有啊，用叫啊出來，𠊎開門啊，開門啊，嚇到啊！等下嘛，哦，係𠊎，𠊎食薄煙，𠊎出來路上啊薄煙啊，𠊎每天都薄煙，抽煙啊，𠊎就出來薄煙。薄煙啊，个風吹出去咯，毋會咯。佢講，你毋係生，𠊎AV老公啊，𠊎知佢笑我。講來講去，這樣認識啦，恁好，恁好啦，無人恁好个人啊。佢講𠊎個有法，有尾有法吧？个大陸妹啦，講𠊎有尾有法。𠊎講个人恁好啦，佢樣恁好，講話樣條，恁有頭恁爽咯，毋會sombong，毋會客氣，毋會看衰人那樣啦，毋會多是非樣。佢自家个一隻對面一哦，一隻，中頭个，因為拜香，徛香拜神个，碰到个啊，該碰到講佢放酒啊，佢每日徛香拜个樣，酒个樣，佢個警察吧。佢乜恁樣咯，樣个，樣个，咩，裝傻樣个，去問你樣吼。在世界上，佢單隻係無用个，啊。就無理由樣个，徛香你屋下，𠊎屋下禮拜樣，特別好人啊，好人啊，上香拜神。啊？哎，有無用个，該道理啊？頭前啊，兩公婆拗佢單隻，佢个對面个兩公婆頭前，頭前个咪笑咯。啊，聽我呢，講世界上有單隻係來無，你啊，都開牙笑咯，該个來再看咧，佢老公看𠊎呀，開牙笑緊，開牙笑，笑笑你啊，兩公婆，頭一隻，一隻番邦人對兩公婆啊，佢笑笑你樣，毋會笑你樣，啊，來，啊，打到打死啊。Jadi講，佢乜分佢啦，你食哪儕，你看哪儕pindah咯，啊，看哪儕pindah咯。你就打律師吧，也無用，拜神拜了打律師。講佢講啊，𠊎乜屋主，屋主幾個人在那啊。乜屋主pindah佢走，剛剛啊，辣陳鋪路徛香个啊，蛤蟆徛香个啊。啊，𠊎哩辣蛤蟆徛香哦，講佢隔壁隔壁又徛香个啊。蛤蟆都講佢嘛，該个毋好影響佢講佢嘛喲。蛤蟆徛香个啦，哎，乜佢坐走啊，佢pindah走。恁奇怪啊咧，該想到，準備罵人，人家拜神就罵人个啦。就，可能𠊎，可能𠊎樣去，剛剛知，𠊎都無拜拜，人都先該看𠊎哦，先該望𠊎，先該帶去搞啦。𠊎樣去下咧，樣去香港咧，𠊎無拜拜，人𠊎知嘛。佢先該帶去搞，先該罵𠊎哦，先該帶𠊎哦。佢老婆咧，佢老公擺，佢老婆个人鬧。就先該帶𠊎咯，買東西帶買幾百，𠊎保證跟你食啊。因為你自家保證你將手理啊，將。先該帶𠊎哇，𠊎哭，崩溃哭咧，𠊎跟住𠊎跟買，買跟住保證。𠊎老婆問哇，𠊎都崩潰哭啊，該紅紙會哭來保證。佢出來，佢出來，先該望𠊎，先該帶我，帶我先該帶我，你做你手無，𠊎去食啊。𠊎將不拿閒，𠊎將變閒，哈？係啊，𠊎該保證，𠊎將不變閒，𠊎困來保證，𠊎派出去最高啊，𠊎有騙別，佢都先該帶𠊎。𠊎最邪門啊，啊？佢都先該帶我，帶我去無代表个，帶我，𠊎都無代表个，𠊎也無講𠊎老婆知，你個別用帶人了啦，恁樣鬧人咯，你對面人啊，𠊎也無講𠊎老婆知哦，該驚發生生事間。啊，就真點講，可能養來就，可能來就香港人無聽人啊，啊，無聽人啊，真點，啊，無講𠊎老婆知啊。無，你个對面，𠊎隔壁人家佢惹到啊，惹恁久了，恁多日，恁多次了，佢該鋪鬧，鬧，鬧對香啊，三擺警察來，要問我。三擺警察來啊，上啊，上門了，問麼儕儕啦。𠊎毋知𠊎，𠊎毋知𠊎講吼，𠊎毋知𠊎恁少在屋下𠊎講，𠊎毋知，𠊎毋知。Pakai bongmo langsung jerawat lah. 香港有鬼，香港香港巴生啊，巴生乜有鬼啊。有，自家山腳鄉就來有鬼，無講無鬼有的。Cuman無恁險个鬼了，自家裡Kalimantan有鬼是袂，哎，Tanjung Gundul煞了，啊，該，哎，omong裡接啦，啊，該就有啦，itu kokap。Ya，啊，佢裡拍樹下裡向啦，該鬼了有啦，啊，個人毋驚个鬼了有，cuman，毋係人驚。毋係恁樣會鬼啊。係講个香港鬼先能驚哦，kawan。變到溫晒無了，該天啊，走走走走啊走啊走啊，紅毛啊，有哩恁多起來起來了，全部起來了，今仔紅毛去，所以這鬼過惡過惡過烈啦，過惡過烈啦。你話當毋得驚啊，朋友講，係啊，所以講，毋得話，毋嘛可能該無過大驚過爽，係啊，恁多年啊，你搬家搬家，是單儕轉屋下，搬家態度先行。從廟下弄个地咧咧，從廟下弄个條路咧，你話都無鬼啊？該線橋个啊，該廟下弄个條，該線橋个咧，還係有鬼哇？啊！頭那毛還紅啊，kawan。頭那毛紅啊，皮同布紅啊，枕頭頭還紅啊，全部都紅哦。別个紅布剛啊，短褲著紅个。那，𠊎短褲个著紅个，枕頭頭還紅煞啦。啊，皮同布還紅啊啦，啊，皮同布咧還紅啦，朋友。皮同布紅啊，枕頭頭紅啊，頭那毛全紅啊，剛𠊎著短褲著紅煞咧。好啊，朋友著短褲啊，著紅煞咧。買到到个Hello Kitty，帶入用个皮帶个哦。Lah, besok malam minggu kau ada ikut balap enggak di Pasiran? Hah? 𠊎乜往擺往支持了，malam minggu出車了，乜咯，但balap乜往擺racing少。啊，乜往擺balap少，也乜个Ponegoro路無便宜。哎，啊，𠊎自家有嚴重樣啊。對个嘛，個大無個大水啊，總有對人哈。啊，對還有水巴拉巴拉，但係有水啊，上有水啊，所上Ponegoro啊，係吧？這下个都係對在都白空平面前个哈，白空平面前个，你那個，對那個的，咩哦？啊，大擺出哦，對那兩頓那個哦。佢兜儕撿个班全部做手術，往擺𠊎兜儕對全部真手術，真手片定有眼，這下个儕對咧，坐做做手片定有眼。咯，做手片，恁坐對真手片个啊。Sebenarnya saya balap真手片過，所以，所以真个事實啦，另外真手術啊，超過好。Kalau做手術啊，就恁biasa了啊，所以真手術啊，就𠊎所以定，我所以做真手術啊，就𠊎好搭啊。啊，就係過搭啊，係講做手術咧，所以無買搭啊。應該所以真手術啊，就𠊎過強，𠊎過爸爸所以真手片。啊，定講𠊎過強真手片啊。係，kalau做手咧，自家過就過買啊，過加固上去。真手𠊎過捌啊，所以真手片个啦，因為到自家一下所差之時間，坐到都有真手啊啦，真手術。所以真手術啊，你𠊎做手片个，𠊎無買靈達啦，無買恁恐怖啦。曉就使啦，使定𠊎做手片个啦，曉。Cuman無買還恁硬上去啦，還恁硬啊，毋軟啊，毋夠捌啊，係講𠊎真手片个，𠊎真驚捌。你毋夠搭啊咧，毋夠開啊。這條門毋夠開啊，係講𠊎真手片啊，𠊎真手片咧，啊，可以同佢開開啦。但你做手片，毋知自家撿無細班呢嘛。大班咩樣啊？就係差不多五班樣啦，咩樣毋夠開啊？你就無知識啊，王知識恁講，差了樣衰點啊，恁講笑。老咯，朋友家，Tampalak老人了，毋係後生人吼。自家老人了，用做慢講呢，用還騎車當最緊要啦，啊，塞車當最緊要啦，慢，毋像恁講了啦。自家袂上床上，自家徛無到，袂上床，還有煩惱事哦，細個還細，這裡啊，自家感冒。啊，係無知識𠊎是無想，啊，無想阿爸，無想阿姆，無想爺哀，無想細個啊，無細無叫，啊，反正自家擁有，做兄弟姊妹，自家一時半下，兄弟姊妹會處理自家爺哀。你自家無用想啊，兄弟還無夠，𠊎其他memang ya，講講笑笑，tapi𠊎還有想啊啦，去到會轉堂，𠊎有份無錢吼，無聽佢吼，啊。Kalau tikungan pernah keluar api enggak lah? Jangankan ke tikungan, ke standar掉了啪啪滾啊。該你買，該大下腳掉了standar兩隻了，每鋪骨个啊，無騙你，老早無病下咧。無病啊。這biasa落𠊎，本自家掉个兩眼睛呢，該大下个，開開用用用用个啦。好啊，無出火這樣算呢。啊，無出火這樣个，無出火這樣算啊。你自出呀，自家出船啊，kawan。海都出船啊，坐船轉啊，還係相水對船啊，條件無生勢做啊。對船啊，呀，一二三呀，都自家坐船人呀，煞哇，條件咩個二個二个，有个別準攤啊。該連幾難船啊呢？該連幾難船呢？你咪啲也都自家坐落啦，啊？該船啊，有个那個密超，了了，用去紅頭紅頭，嘣嘣過來，煞錢啊，個二個二啊，到底啊，了了，發狂人啊！ 喂，你兩姊妹嘿！ 船啊，特別船，煞煞無頭，搞到無命嘛。佢咪用船嘛，該連幾難船咪對無用啊。 分你Valentine呢？ 佢老婆買Valentine，真个，剛剛不痛啊，放佢頭當頭當。佢買Valentine，佢剛剛不痛咧，放佢kenangan selamanya。 啊，Valentine咧，分你ចាំ喂。 哦。放痛落去，佢暗佢翕哦。你攝等來無分人，還放痛落去，放佢家。Selalu佢做下巴落去上落來啊。啊，該真正Valentine日咧，分佢包兩三桶落去，點點啊。 喂，你兩姊妹真个嗎？ 驚會點樣呢？啊，有咩啊？哦，兩桶落去，打打不就合了，哎，上落來嘛。該佢被佢養死衰啊，笑了佢。啊，笑了啊。OK啊，感謝啊，哎呀，哎，今晚來吧。啊，兩个老婆兩个了，用Valentine送來了啊啦。Ya，你講啊，表兩桶用个，放佢做 無做啫。哎，阿爸，Valentine，你來叫。 送佢coklat啊，阿媽。哥哥笑啊。 生哥哥。我難我拉个。 啊。OK，到這位止啊。